자, 우선 뒷 배경부터 이렇게 물칠을 좀 해주고요. 약하게 한번 슬쩍 들어갈게요. 네. 이렇게. 뒷 배경부터 슬쩍 물을 발라서 이렇게 들어간 듯한 느낌으로 네. 약간 뿌려주시기도 하고요. 네. 이렇게 이런 식으로 그리고 꽃이 있는데도 살짝 뭐 물을 뿌려주셔도 되고요. 네. 분무기로 물을 살짝 뿌릴게요. 근데 여기서 꽃은 약간 그 번지기식으로 해갖고요. 느낌으로 그리는 네. 막 묘사를 정밀하게 하고 이러진 않을 거예요. 네. 자, 우선 슬쩍 노란색으로 칠해줄게요. 약간 발색이 잘 되도록 네, 노란색으로 슬쩍. 꽃들이 색깔이 여러 가지가 있죠. 네. 이런 식으로 칠해주고 가볍게 이렇게 칠해주셔도 돼요. 네. 자, 기본 밑색을 오페라로 살짝 잡아서요. 오페라 있는 색깔이 있고, 그 다음에 핑크 있고, 네. 그 다음에 거의 흰색 꽃도 있죠. 네. 로즈마덤, 레드, 네. 꽃들의 색깔이 참 다양해요. 네, 이렇게 보시고 가운데 약간씩 가운데 부분을 약간씩 진하게 잡아주시고요. 이렇게 느낌으로 처리를 네, 할게요. 네. 꽃들의 색들을 조금 신경 쓰시면서요. 오페라도 있고, 네, 오페라만 쓸게요. 이건 여기서 이런 식으로 네, 밝게. 그리고 로즈마더 짙은 로즈마더 크림슨 레이크 타서요. 조금 진한 느낌으로 네, 여기를 그려주고요. 약간 습식 형식이에요. 네. 굉장히 조금 색깔을 조금 바꿔서 네.
오렌지 계열도 있고요. 그 묘사에 너무 부담감을 가지실 필요 없어요. 이 꽃 자체는 그 묘사를 전적으로 하는 그런 그림이 아니고, 예, 약간 풀어지는 느낌으로 이런 식으로 잡치는 거예요. 자, 약간 핑크도 있죠? 네. 쉘 핑크. 쉘 핑크가 없으신 분들은 오페라에 화이트를 좀 살짝 사시면 돼요. 이렇게 풍성하게. 지금 왼쪽에서 빛이 들어오고 있어요. 그래서 오른쪽을 조금 더 어둡게 이렇게. 약간씩 어두운 부분들을 찾아가시면서요. 보시면 알겠지만은 가운데 쪽이 어둡죠? 네. 레드도 있고요. 자, 지금은 천천히 색깔을 벌려놓는 다양한 색깔로 장미 그리기. 색깔을 다양하게 쓰시는 거예요. 네. 오렌지도 있고요. 여기는 또 오페라네요. 여기 가운데는 좀 더 밝고, 이렇게.
그런 식으로. 이제 차분하게 들어가면은 이제 이거보다 조금 더 묘사를 더 할 수 있겠죠? 네. 근데 묘사를 많이 한다기보다는 아, 장미 느낌이구나 정도. 네. 그 정도만 나오면 될 것 같아요. 전체적으로 손을 잡고 대주셔야지 이 꽃들이 마르지가 않겠죠? 네. 말라버리면 이 습식의 느낌이 다 없어져 버리면 조금 매력이 없을 것 같아요. 그래도 말랐다 하시면은 분무기를 살짝 한 번 정도만 물을 공급해 주시는 방법을 선택을 하시고요. 또 물이 너무 많으면 안 돼요. 네. 스프레이로 한번 한 번 정도 멀리서 한 번 정도만 뿌려주시는 걸로 족하겠죠. 물론 여러 가지 조건들이 다른 건 있어요. 네. 뭐 비가 올 때도 있고요. 뭐 선풍기를 틀어놨을 때도 있고요. 에어컨 밑에서 그림을 그릴 때도 있고요. 그때그때마다 이 물의 양을 조절을 잘 하셔야 돼요. 한 군데만 만지지 마시고 여러 군데를 만져봐서 얼마나 번지는지 자기가 본인이 알고 계셔야 돼요. 항상 얘기하지만 그림을 그릴 때 우리가 어떤 법칙을 사용해서 그림을 그려갈지에 대해서 생각을 잘 해야겠죠. 지금은 거의 명암법에 의해서 그려지고 있어요. 네. 예를 들어서 동양화 같은 경우는 공기원근법으로 그림을 그리거든요. 앞에 부분이 강하고 뒤에는 흐려지고 그러기 때문에 그림자가 없죠. 네. 그리고 뭐 입체파나 야스파, 뭐 큐비즘이라든지 이런 분들의 그 그림에서는 구도, 앞에서 본 거, 옆에서 본 거, 뒤에서 본 거. 그리고 또 세잔 같은 경우도 잘 보시면은 막 사과가 서 있고 뭐 접시가 막 서 있어요. 이렇게 구도상으로도 이제 우리 눈에 보이는 것처럼 정물을 그리지 않거든요. 그건 왜 그러냐면 왼쪽에서 그렸다가 오른쪽에서 그렸다가 또 위에서 그렸다가 아래에서 그렸다 한 장의 그림을 가지고 다양한 각도에서 그림을 그려서 하나의 조합을 만든 거예요. 그래서 세잔 같은 경우 가장 좋아하는 정물이 사과였죠. 사과가 제일 오래 가거든요. 정물 중에서 싸울 때까지 그릴 수 있죠. 그래서 사과를 선택했다는 얘기가 있어요. 그리고 그 큐비즘, 피카소나 큐비즘의 영향을 엄청나게 줬죠. 다양한 각도에서 그림을 본 것을 하나의 그 평면 그림에 이걸 옮겨볼까? 뭐 항상 그런 뭐 전통적인 기법, 전통적인 방법을 어떻게 하면 파괴할 수 있을까? 나는 그렇게 안 그리고 나는 다르게 그릴 거야
라고 하는 것들이 서양 미술사의 주된 그 정신이에요. 그걸 다다라고 하거든요. 다다. 그러니까 너는 이렇게 했지만 나는 이렇게 안 할 거야. 그림이라는 건 꼭 그런 게 아니야. 나만의 방식이 있어. 이런 식으로 항상 반동적인 그런 그 전 선배들의 그림에 대해서 항상 반대적인 그런 입장에서 그림을 그려요. 그렇기 때문에 미술 사조가 엄청나게 나오는 거죠. 근데 거기에서 우리가 주목해야 될 것들은 기본적으로 명암이나 형태나 또 이런 것들을 어떻게 하면 내가 다르게 그릴 수 있을까? 다르게 놓고 재해석을 할 수 있을까? 이게 기본적인 입장이에요. 재해석. 네. 그 미술사에서 항상 그래서 왜 저 사람들은 왜 저렇게 그렸을까? 라고 하는 어떤 의심들이 생기죠. 그거는 그 위에 있는 그 윗대의 선배들이 그렇게 그림을 그렸는데 나는 그렇게 안 그리고 싶어. 뭐 이런 얘기예요. 왜 꼭 그렇게 그려야 해? 뭐 이런 얘기들이죠. 참, 그 동양과 서양의 그때 사고방식이 상당히 틀리죠. 네. 동양화에서는, 동양적인 사상에서는 그 전통을 발전 계승시키는 개념이거든요. 그래서 그 선조들, 그 선조들 것들을 존경하는 마음으로 쳐다보고, 다르죠. 많이. 생각이 많이 다른 거예요. 뭐 어떤 게 뭐 옳다, 뭐 이런 얘기는 별로 하고 싶진 않고요. 다 옳아요. 네. 어떤 게 옳고 그르고의 입장은 아니거든요. 네. 자, 이렇게 해서 기본적으로 네, 전체적으로 한 번씩 깔아놔야 되니까요. 여기 보시면은 이제 이런 바구니도 이런 식으로 먼저 이렇게 하나씩 좀 잡아주세요. 여기 틀이 있거든요. 이렇게 약간씩 방향이 있어요. 방향에 맞춰서 이렇게 살짝 잡아주시고요. 또 방향에 따라서 색깔도 나중에 달라지겠죠. 네. 이렇게 어두운 쪽으로 갈수록 조금 더 진해지고 밝은 쪽으로 나올수록 조금 더 밝겠죠. 이런 식으로 어두운 쪽으로는 좀 더 선명하게 해주셔도 되겠죠. 네. 약간씩 변화를 주시면서요. 이렇게 너무 어둡게 안 해도 되겠죠. 지금 사진에서 봤을 때도 너무 어둡지 않아요. 약간씩 명암이 들어간 정도. 네. 이렇게.
이런 식으로 해요. 여기는 좀 밝아지는 거죠. 네. 이렇게 느낌으로 잡아주시고요. 조금 더 어두운 부분도 있어요. 네. 나중에 마른 다음에 입체감을 한 번 더 만들어 줄 거예요.